บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ สำหรับมื้อนี้เนาะ ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะพี่น้องเนาะ ก็ฝากให้พี่น้องเป็นกำลังใจให้บ่าวภูมินี่เด้อพี่น้องเด้อ มื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ของงวดวันที่ 23 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้อง ว่าผลมันออกตัวใดเนาะ สำหรับลาวทีวีเนาะ นี่เด้อพี่น้อง ผลมันออกข้างบนเนาะ ข้างล่างออก 63 พี่น้องเอ้ย ลาวทีวีก็เข้าแต่ตัวเด่นนี่พี่น้อง บ่าวภูมิก็ให้เด่น 6 เนาะ แต่ว่าเจาะบ่มี 63 เนาะพี่น้องเนาะ เข้าแต่ตัวเด่นเนาะ ข้างบน 91 พี่น้องเอ้ย เสียดายเนาะพี่น้องเนาะ เจาะบ่เข้าอีกแล้วมื้อนี้เนาะพี่น้อง สองลาวเลยเนาะ ที่บ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ เพราะว่าหยัง บ่าวภูมิบ่ได้จับตามสูตรที่บ่าวภูมิเฮ็ดเนาะ อันนี้บ่าวภูมิลองไปแบบว่า 7 แล้วก็ 8 90 นะพี่น้องเนาะ นี่ก็เลยหลุดเนาะ ก็ต้องขอโทษขออภัย FC เนาะพี่น้องเนาะ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้อง เพราะฉะนั้นเฮาก็ไปกันต่อเนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะ ของงวดวันที่ 24 เด้อพี่น้องเด้อ บาดนี้ไปกันต่อเนาะ งวดวันที่ 24 ไปกันต่อเลยพี่น้องเนาะ สำหรับลาวทีวีเนาะ งวดวันที่ 24 มีนาคมเนาะพี่น้อง 24 มีนาคม หวยลาวทีวีเนาะพี่น้อง อ้าว ไปเป็นน้อยเฉย โอ้ย ตายแล้ว บ่าวภูมินี่บ้าเลยพี่น้อง เขียนไปฮานอยเฉยเลย หวยลาวบอกว่าสิไปใส่ฮานอยเฉยพี่น้องเอ้ย เป็นหนักแล้วบ่าวภูมินี่ อาการหนักเลยพี่น้องเอ้ย อาการหนักแล้ว สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ ลาวทีวีเนาะ สำหรับตัวเด่นเด้อพี่น้อง บ่าวภูมิก็ให้เด่นนี่แหละ 7 กับ 8 นี่แหละพี่น้อง สำหรับตัวเด่นแล้วเนาะนี่ เด่น 7 กับ 8 สำหรับเด่นก็ให้เด่นไปที่ 7 รอง 8 เนาะ เด่น 7 สำหรับชุด 3 ตัวพี่น้อง ก็ลงให้ไว้เนาะพี่น้องเนาะ เผื่อมันฟลุกเลยเนาะพี่น้องเนาะ ชุด 3 ตัวนี่ เผื่อมันฟลุกออก 3 ตัวเฮ็ดจั่งใดล่ะพี่น้อง 357 นี่คือชุด 3 ตัวแล้วพี่น้องเด้อ 357 แล้วก็ 468 นี่ก็คือหวยลาวทีวีเนาะพี่น้องเนาะ นี่สำหรับงวดวันที่ 24 เนาะ ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ 73 74 75 76 83 84 85 86 24 68 นี่เนาะพี่น้อง สำหรับลาวทีวีเนาะ สำหรับตัวกันเนาะ บ่าวภูมิก็สิกัน ถ้าว่ามันก็ ถ้าสิให้หลายมันก็หลายโพดเนาะพี่น้องเนาะ เพราะฉะนั้นบ่าวภูมิก็ให้แค่ 10 คู่แหละพี่น้อง กัน 53 กับ 64 เด้อพี่น้องเด้อเนี่ย 54 563 64 ก็ได้เนาะ แต่ว่าบ่าวภูมิย้านมันหลายเนาะพี่น้องเนาะ ส่ำนี้ก็หลายแล้วพี่น้อง บาดนี้เฮาก็มาเจาะนำกันเนาะ บาดนี้ มัก 73 75 แล้วก็ 86 86 84 อ่ะ นี่เด้อพี่น้องเด้อ สำหรับตัวกันก็มักคือกันเนาะ 64 นี่เนาะพี่น้องเนาะ นี่ อ่ะ สำหรับแนวทางเนาะ หวยลาวทีวีเนาะ มื้อนี้ก็เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าอีกเนาะพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ แล้วก็ฝาก FC ไปกดติดตามช่องแอดภูมิเลขคำนวณนี่เด้อพี่น้องเด้อ บ่าวภูมิก็เปิดช่องขึ้นมาอีกสำรองช่องหนึ่งเนาะพี่น้องเนาะ ก็ฝากให้ FC บ่าวภูมิไปกดติดตามนี่เด้อพี่น้องเด้อ เผื่อช่องนี้มีปัญหา บ่าวภูมิก็สิย้ายไปลงช่องนั้นเนาะพี่น้องเนาะ อ่ะ ถ้ามันยังบ่มี บ่าวภูมิก็ลงไปเรื่อยๆ นั่นแหละพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม Official นี่เด้อพี่น้องเด้อ อ่ะ สบายดีครับ